এইটো হল হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ আমেৰিকাত থকা কোম্পানীৰ নাম ৰিনিকি নন্দিল LLC। এতিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি সংবাদমেল যোগে কৈছে যে যিকোনো মানুহে যিকোনো নামত যদু মধু ৰাম ৰহিম যিকোনো নামত আমেৰিকাত $200 জমা দি কোম্পানী এটা ৰেজিষ্টাৰ কৰিব পাৰে। ঠিক আছে, $200 জমা দি যিকোনো মানুহে যিকোনো নামত তাত ৰেজিষ্টাৰ কৰিব পাৰে কোম্পানী এটা। এতিয়া আমাৰ প্ৰশ্ন হল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিকোনো মানুহে $200 জমা দি কোম্পানী এটা খুলি মাত্ৰ এসপ্তাহৰ ভিতৰত তাত 52,000 কোটি টকাৰ ইনভেষ্টমেন্ট পাব পাৰেনে? 52,000 কোটি টকাৰ তাত জমা হ'ব পাৰেনে? আপোনাক সুধিছো, এই 52,000 কোটি টকা কাৰ? এই ইনভেষ্টমেন্ট কাৰ? এই ইনভেষ্টমেন্ট কেনেকৈ সম্ভৱ হল? এয়া অসমৰ ৰাইজৰ তেজ পি খোৱা টকা হয় নে নহয়? ইয়াৰ উত্তৰ আপুনি দিয়ক। এই তথ্য আপুনি ৰাজহুৱা কৰক। এয়া কোনো অভিযোগ নহয়, এয়া স্পষ্ট প্ৰমাণ আৰু সাক্ষ্য। এইখন ৰিনিকি ভূঞা শৰ্মাৰ ইজিপ্চিয়ান পাছপোৰ্ট আৰু ইয়াতে যিটো নাম্বাৰ আছে A20799883 এইটো পাছপোৰ্ট নাম্বাৰ। ইয়াৰ পাছত তেওঁৰ যিখন আছে পাছপোৰ্ট এইখন হল এন্টিগুৱা আৰু বাৰ্বুডাৰ। ইয়াৰ পাছত যিখন মই ৰাইজক দেখুৱাইছো এইখন হল আপোনাৰ আবুধাবিৰ পাছপোৰ্ট। গতিকে আমি প্ৰমাণ সহ কৈছো, যদিহে পৱন খেৰা ডাঙৰীয়াই মিছা মাতিছে, যদি AID প্ৰস্তুত কৰা, তেতিয়াহ'লে কেন্দ্ৰত আপোনালোকৰ চৰকাৰ আছে, গৃহ মন্ত্ৰালয় আপোনাৰ হাতত, আপোনালোকে পৱন খেৰাক 1 মিনিটৰ ভিতৰত গ্ৰেপ্তাৰ কৰি আপোনালোকে জেল হাজতলৈ প্ৰেৰণ কৰক। আৰু যদিহে নহয় তেতিয়াহ'লে যিহেতু আমি প্ৰমাণ আৰু সাক্ষ্য দিছো, পাছপোৰ্ট নাম্বাৰ থাকে পাছপোৰ্টৰ জেৰক্স কপি, আপুনি আপোনাৰ পত্নী ৰিনিকি ভূঞা শৰ্মাক গ্ৰেপ্তাৰ কৰি জেললৈ পঠিওৱাৰ সাহস কৰক। আৰু কিমান মাতিব? আপুনি ভাবিছে 53,000 কোটি টকাৰ এই সা সম্পত্তি লৈ আপুনি বিদেশলৈ পলায়ন কৰিব নোৱাৰিব। আপোনাক কলো, নিৰ্বাচনৰ ফলাফলৰ দিনাখন আমি অসমৰ ৰাইজে আপোনাক ঘেৰাও কৰিম, পৰিয়ালক ঘেৰাও কৰিম আৰু আপোনালোকৰ পৰিয়ালটোক আমি আবদ্ধ কৰি ৰাখিম। আপুনি পলাই সাৰিব নোৱাৰিব। এই ভোগ ভোগ কোম্পানী খবৰ এটা পায় নে নাপায়? ওপৰলৈ যদি থু মাৰি দিয়ে, থুইখিনি আহি আকৌ নিজৰ গাতে পৰে। মানে কেইদিনমানৰ আগতে যে আপোনালোকে ভকাই আছিলে বোলে গৌৰৱ গগৈ ঘৈণীয়েক পাকিস্তানীহে, গৌৰৱ গগৈ পাকিস্তানৰ এজেণ্টহে। এতিয়া আপোনালোকৰ গৰাকী খবৰটো পিছে পাইছেনে নাই পোৱা? আপোনালোকৰ গৰাকী আকৌ এখন নহয়, দুখনো নহয়, 3খন বিদেশৰ পাছপোৰ্ট ওলাইছে, মানে ব্যৱস্থা কৰি থৈছে। আপোনালোকক এনেকুৱা হোল ঠেকত পেলাই বিদেশত পলোৱাৰ ব্যৱস্থা কৰি থৈছে, ক'বলৈ আৰু ভাষা নাই। সাৱধানে থাকক। আপোনালোকৰ মোমাইকে যেতিয়া কৈছিল বোলে গৌৰৱ গগৈ পাকিস্তানী এজেণ্ট, সঁচা মিছা বিচাৰ কৰিবলৈ সময় নোহোৱাকৈ মাত্ৰ 2 ঘণ্টাৰ ভিতৰত আপোনালোকে ফেচবুক গেলাই দিছিল বোলে গৌৰৱ গগৈক ধৰিব লাগে, ই পাকিস্তানী এজেণ্ট। আৰু সেই সুবিধাকণ এতিয়া আনৰ বাবে আহিছে, আপোনালোকে সহ্য কৰিব নোৱাৰিলেতো নহ'ব। পৱন খেৰাই আমাৰ মামীৰ 3খন বিদেশৰ পাছপোৰ্টৰ কথা কৈ পেলাই এখন প্ৰেছমিট দিলে, আৰু সেই প্ৰেছমিটখন আপোনালোকে দেখিছে। কিন্তু এতিয়া মানুহৰ মনত প্ৰশ্ন হৈছে, পাছপোৰ্টতকৈ বেছি 52,000 কোটি টকাৰ সম্পত্তিক লৈ দৰমহাৰ বাদে আৰু একোৱেই নাই বুলি কোৱা মানুহজনৰ ঘৰত ইমান সম্পত্তি হল কেনেকে? সেইটো এতিয়া মানুহৰ মনত ডাঙৰ প্ৰশ্ন। আৰু এইবোৰৰ তালিকা তেওঁ ইলেকশ্যন কমিশ্যনৰ ওচৰত কোৰ্ট এফিডেভিট জমা কৰিছিল নে? আৰু যদি নাই কৰা তেতিয়াহ'লে ইলেকশ্যন কমিশ্যনে ইয়াৰ ওপৰত বিহিত ব্যৱস্থা ল'বনে? সেইটো এতিয়া মানুহৰ মনত ডাঙৰ প্ৰশ্ন। আপোনালোকে কমেণ্টত জনাব আপোনালোকৰ মতামত কি। মুখ্যমন্ত্ৰী পৰ্বতসমূহ কেলেংকাৰী সন্দৰ্ভত গুৱাহাটীত আকৌ সংবাদমেল সম্বোধন। মহানগৰীৰ হোটেল লিলিত AICCৰ মিডিয়া বিভাগৰ অধ্যক্ষ পৱন খেৰাৰ সংবাদমেল সম্বোধন। সংবাদমেলত উপস্থিত থাকে APCCৰ সভাপতি গৌৰৱ গগৈ আৰু ছত্তীশগড়ৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপেশ বাঘেল। এইবাৰো জ্যেষ্ঠ কংগ্ৰেছ নেতা পৱন খেৰাৰ এটাৰ পিছত আনটো বিস্ফোৰক অভিযোগ। ডুবাইত ফ্লেট আৰু হোটেল সুইট ক্ৰয় কৰিছে মুখ্যমন্ত্ৰীৰ পৰিয়ালে। ডুবাইত ৰিনিকি ভূঞাৰ সম্পত্তি আছেনে নাই স্পষ্ট কৰক মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী জেললৈ যাবই লাগিব। অসমৰ জনতাৰ 52,000 কোটি টকা লুটি সাৰি যাব নোৱাৰে হিমন্ত বিশ্ব শৰ্মা। মানহানি গোচৰ ভাবুকি দি আমাক ভয় খুৱাব নোৱাৰে। গুৱাহাটীত বহি মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনালে পৱন খেৰাই। গোচৰ তৰক, আমিও যিমানলৈকে যাই প্ৰত্যাহ্বান দিম। ৰিনিকি ভূঞা শৰ্মা ভাৰতৰ নাগৰিক হৈ আছেনে নাই আমাক জনাওক। যদি ভাৰতৰ নাগৰিক হৈ আছে, 3খন পাছপোৰ্ট কেনেকৈ পালে? শপতনামা যোগে মুখ্যমন্ত্ৰীৰ পৰা তথ্য লৈহে এৰিম। ছচিয়েল মিডিয়াত বিজেপিয়ে কৰা ট্ৰলক আমি ভয় নকৰো। বিদেশত মুখ্যমন্ত্ৰীৰ পৰিয়ালে কেইটা চেল কোম্পানী খুলিছে ৰাজহুৱা কৰক। এয়া কেৱল আৰম্ভণিহে, আৰু বহু তথ্য আহিবলৈ বাকী আছে। আমেৰিকাত হোটেল ব্যৱসায় খুলিবলৈ 52,000 কোটি টকাৰ বিনিয়োগ। হোটেল ব্যৱসায় খুলিবলৈ ব্যৱহাৰ কৰিছিল 3খন নথি। এই নথিৰ ভিতৰত আছিল ৰিনিকি ভূঞা শৰ্মাৰ পাছপোৰ্টখনো। এইদৰে এটাৰ পিছত আনটো বিস্ফোৰক অভিযোগ AICCৰ। तो आप बताइए कि आप इंडियन नेशनल हैं या नहीं है रिंकी जी? अगर हैं तो आपके पास 3 पासपोर्ट हैं, और अगर आप नहीं हैं, बहुत बढ़िया, फिर आपके पास 2 ही पासपोर्ट होंगे।
और भी पासपोर्ट निकल सकते हैं। और अगर रिनिकी जी के पास 2 या 3 पासपोर्ट हैं, एक गोल्डन वीजा है, तो क्या यह सवाल जायज नहीं होगा कि हेमंता जी आपके कितने पासपोर्ट हैं? क्या आपके परिवार के बाकी सदस्यों के भी कोई पासपोर्ट्स हैं? ये जरूरत क्या पड़ी इन पासपोर्ट्स की, इन केवाईसी कागजों की? नकली हैं, असली हैं, आपने जमा किए, क्यों किए? हमें नहीं मालूम, आप बताइए। बस हमें इन 2 सवालों का जवाब तो पहले चाहिए। अमेरिका में जो कंपनी है स्टेट ऑफ व्योमिंग में, क्या वो आपके परिवार की है या नहीं है? और एफिडेविट पे ये सोशल मीडिया आईटी सेल के ट्रोल से नहीं जवाब मिलेंगे, माफ कीजिएगा, ना हम उनसे घबराते हैं। एफिडेविट पे हमें चाहिए और हम लेंगे। अदालत के जरिए लें, कैसे लें? आपने बहुत अच्छा किया कि 48 घंटे में आप केस करेंगे। हमें जो कागज थोड़े बहुत बचे होंगे वो भी आ जाएंगे अदालत में। दूसरा, हम फिर से वो सवाल दोहराते हैं, दुबई में आपकी पत्नी के नाम ये 2 प्रॉपर्टीज हैं या नहीं है? चलिए तीसरा भी पूछ लेते हैं। तीसरा सवाल यह है, आपकी पत्नी और आपके परिवार ने कितनी शेल कंपनीज किस किस देश में खोली हैं? आप बताएं, नहीं तो हम बता देंगे। आज बताएं, कल बताएं, परसों बताएं, जिंदगी लंबी है, चुनाव आते रहते हैं, जाते रहते हैं। हम चुनाव के पहले और भी बहुत कुछ बताएंगे, ये आपको बता रहे हैं। समय इसलिए लगता है कि कुछ जांच भी करनी पड़ती है, लेकिन मैं ये वादा करके जा रहा हूं, गौरव भाई यहां बैठे हैं, हमारी चर्चा लगातार हो रही है, बहुत कुछ निकलेगा। ये सिर्फ शुरुआत है, आगे आगे देखिए होता है क्या। तो अभी गौरव भाई ने कहा भगवत गीता पर हाथ रख के, गौरव भाई मैं माफी के साथ कहूंगा, गौरव भाई ने कहा कि भगवत गीता पर हेमंता बिस्वा शर्मा जी हाथ रख के शपथ लें। उस आदमी को धर्म से कोई मतलब नहीं, वो वहां भी झूठ बोल सकता है, मैं आपको दावे के साथ कह सकता हूं। इसलिए भगवत गीता जरूर उस पर हाथ रख के शपथ लीजिए, लेकिन एफिडेविट भी दीजिए कि आपके पास दुबई की कोई प्रॉपर्टी नहीं है, आपके परिवार के किसी सदस्य के नाम पर आपके पास दुबई की प्रॉपर्टी नहीं है, नंबर 1। नंबर 2, स्टेट ऑफ व्योमिंग यूनाइटेड स्टेट्स ऑफ अमेरिका में आपके परिवार के नाम पर कोई कंपनी नहीं है, ये आप एफिडेविट में लिख कर दीजिए। नंबर 3, आपके परिवार के नाम पर विदेशों में, अलग अलग देशों में कोई शेल कंपनी नहीं है, एफिडेविट में लिख कर दीजिए, क्योंकि हम जानते हैं क्या क्या है। ये सिर्फ एक ट्रेलर है, पिक्चर अभी बाकी है दोस्त। हमारे सवाल सीधे हैं, अमेरिका की कंपनी है या नहीं? उस कंपनी में आपने केवाईसी में क्या कागज लगाए, वो असली है नकली है, वो आप बताइए, हमें नहीं मालूम। जिसकी कंपनी है वो बताएगा। दुबई में प्रॉपर्टीज हैं या नहीं है, इसको एफिडेविट के साथ लिख कर दीजिए। वहां आपने केवाईसी गोल्डन वीजा के लिए क्या लगाया था वो आप बताएंगे। रही बात मेरा तंजानिया का पासपोर्ट, आइए मुझे कोर्ट में ले जाइए, मैं तैयार हूं। ये भी आए ना कोर्ट में, अरे साहब ले जाइए कोर्ट में, हम तो तैयार है ना, हम तो इंतजार कर रहे हैं। जिस दिन कोर्ट में ले जाएंगे उस दिन जो हम बोरी भर के कागज रखेंगे उसी का तो इंतजार कर रहे हैं। हम तो बहुत खुश हुए जब उन्होंने कहा कोर्ट ले जाएंगे। जो हमारे पास कागज आए, जब आए तभी ना हम आपके सामने लाएंगे। हमारी बीजेपी की जैसी आदत तो है नहीं कि साहब बिना कागज के हाथ खड़ा करके बोल दिया, हम तो ऐसे लोग नहीं है साहब। जब कागज आएंगे थोड़ी बहुत उसकी जांच करेंगे जितनी हम कर सकते हैं, हम एक्सपर्ट्स तो है नहीं, लेकिन जो जांच के बाद पाया गया तब आपके साथ साझा किया। कम से कम ये आरोप जो हम लगा रहे हैं आज से शुरू किए हैं, मैं फिर दोहरा रहा हूं, शुरू कर रहे हैं, अभी बहुत कुछ आना बाकी है। हम इसको सिरे तक लेकर जाएंगे। ये आप डॉक्टर हेमंता बिस्वा शर्मा को, क्योंकि आपकी पहुंच हो सकती है, हमारी तो नहीं है, आप बड़े सीजन पत्रकार हैं, जरूर बताइएगा कि ये आरोप जो आज हम लगा रहे हैं, आज से शुरू कर रहे हैं, ये यहीं छोड़कर जाने वाले नहीं है।